హలో ఫ్రెండ్స్, వెల్కమ్ టు ఆర్కే ప్రాపర్టీస్. ఫ్రెండ్స్, ఇది వచ్చేసి అపార్ట్మెంట్ సరౌండింగ్. ఈ అపార్ట్మెంట్ వచ్చేసి కొండాపూర్ హైటెన్షన్ రోడ్కి చాలా దగ్గరలో ఉంటుంది. ఫ్రెండ్స్, మరొకటి ఏంటంటే ఇది మొత్తం అపార్ట్మెంట్ వచ్చేసి 500 గజాల్లో కన్స్ట్రక్షన్ చేశారు. ఫ్లాట్ నెంబర్ వచ్చేసి 502 వెస్ట్ ఫేసింగ్. ఈ ఫ్లాట్ వచ్చేసి సేల్కు ఉంది. ఎస్ఎఫ్టీ వచ్చేసి 1615 ఎస్ఎఫ్టీ వస్తుంది. ఫ్లోర్కు 2 ఫ్లాట్లు వస్తాయి, ఒకటి ఈస్ట్ ఫేసు, ఒకటి వెస్ట్ ఫేసు. ఫ్లాట్ నెంబర్ వచ్చేసి 501 5th ఫ్లోరు. ఈ ప్లాట్కి వచ్చేసి రెంట్ మంత్లీ వచ్చేసి 50 నుంచి 55 వేలు వస్తుంది. ఇక్కడ గజం వచ్చేసి 1,00,000 నుంచి 1,20,000 వరకు ఉంటుంది, ఇంకా పెరుగుతుంది. ఫ్రెండ్స్, బోరు మంజీరా వాటర్ ఉంది. ఫ్లోర్కు 2 ఫ్లాట్లు ఉంటాయి, మొత్తం 5 ఫ్లోర్లు. టోటల్ 5 ఫ్లోర్లు. ఫ్లోర్కి 2 ఫ్లాట్లు, 5 ఈస్ట్ ఫేసు, 5 వెస్ట్ ఫేసు, మొత్తం 10 ఫ్లాట్లు ఉంటాయి. ఈ అపార్ట్మెంట్ నుంచి ఏఎంబి వచ్చేసి 10 minutes పడుతుంది. హాస్పిటల్స్ కానీ మాల్స్ కానీ చాలా దగ్గరలో ఉంటాయి. ఇది మొత్తం ప్రైమ్ లొకేషన్నే ఉంటుంది, పక్కా ప్రైమ్ లొకేషన్ అపార్ట్మెంట్. ఇది కేవలం 1 minute ప్రైమ్ లొకేషన్కి వెళ్ళిపోవచ్చు. హైటెన్షన్ రోడ్కి అంత దగ్గరలో ఉంటుంది. ఫ్లాట్ మాత్రం చాలా బాగుంటుంది. 1615 ఎస్ఎఫ్టీ. కేవలం ఒకే ఒక ఫ్లాటు సేల్కు ఉంది. అది వచ్చేసి 5th ఫ్లోరు, ఈస్ట్ ఫేసు. ఫ్లాట్ నెంబర్ వచ్చేసి 501. రెంట్ వచ్చేసి నెలకు 50,000 నుంచి 55,000 వరకు వస్తుంది. తర్వాత మనకు మెయింటెనెన్స్ వచ్చేసి ఒక ఫ్లాట్కి వచ్చేసి 1,500 నుంచి 2,500 వరకు ఉంటుంది. ఫ్రెండ్స్, వీడియో చూడండి. ఇంకేమైనా డౌట్స్ ఉంటే డిస్క్రిప్షన్లో ఇన్ఫర్మేషన్ మొత్తం ఉంటుంది, లేదంటే కాల్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. మరో వీడియోతో మళ్ళీ కలుద్దాం. దయచేసి సబ్స్క్రైబ్ చేసుకొని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. మేము పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్గా రావాలంటే పక్కన ఉన్న బెల్ని మాత్రం క్లిక్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.